ప్రేమ అనే పదానికి ప్రత్యక్ష సాక్షి నా తల్లి. ప్రేమని అమృతంగా చల్లి సృష్టించింది నన్ను ఇలా మళ్ళీ. తను నరకపు అంచుల వరకు వెళ్ళి తన ఒడిని స్వర్గంగా అందించింది నా తల్లి. త్యాగానికి తగిన తాత్పర్యం నా తల్లి. అమ్మతనపు మాధుర్యం నన్ను కన్న తల్లి. పరిణతి చెందిన నా ఆలోచనలకు లోగిలి నా జ్ఞాన విజ్ఞానానికి ఆవిడ కల్పవల్లి. నీవు మా కోసం ముళ్ళ మీద నడిచావు, మాకు మాత్రం నీ దేహాన్ని పూలదారిగా మలిచావు. నీ ఆశలు ఆశయాలను ఆవిరిగా చేశావు, మాకు మాత్రం వెచ్చని జీవితం ప్రసాదించావు. చూస్తున్నాం మనం గల్లీ ఢిల్లీ, విలపిస్తుంది ఆ తల్లి. వృద్ధాప్యంలో వయసు మళ్ళీ ఒంటరైపోతుంది తల్లడిల్లి. వృద్ధాశ్రమాలు వాళ్లకు ఆనవాళ్లు, బస్టాండులు వారి జీవిత మజిలీలు. ఎండిన డొక్కలు, ఊడిన చెక్కులు, విసిరిన విస్తర్లు, కసురుకునే కుక్కలు. బతకలేక చస్తున్నారు, చావలేక బ్రతుకుతున్నారు. గ్రామ నౌకర్లు, పురపాలక కార్మికుల వారికి కుమారులు, వారే చేస్తున్నారు కర్మకాండలు. నీకైనా నాకైనా ఆవిడే తల్లి. పూజిద్దాం ఆవిడ కాళ్లకు ప్రణమిల్లి.